인사드릴게요. 하나, 둘, 셋. 안녕하세요, 고현입니다. 반갑습니다. 오늘 네. 정말 많은 분들이 또 와주셨어요. 맞습니다. 네, 참가해 주시고. 네. 예. 네. 금요일부터 이제 막 굉장히 크게 네, 맞아요. 이 자리에서 네. 축제가 계속되고 있었고, 오늘 이제 저희가 네. 여러분들과 함께하게 됐는데 네. 중간중간 이제 안내 방송이 나오더라고요. 네. 여러분의 안전이 맞습니다. 가장 중요하다. 중요하죠. 네. 축제 좋죠. 네. 맞습니다. 너무 아름답죠. 네. 맞아요. 하지만 여러분의 안전이 가장 중요하기 때문에, 근데 질서를 정말 너무 잘 너무 잘 지켜주고 계신 지켜주고 거고, 있습니다. 지금 저희 쪽으로 조명이 굉장히 세게 비추고 있어서 네. 저 뒤에 계신 분들이 잘 안 보일 수 있지만 저 뒤에 지금 저기 다 저기도 있구나. 와, 저 뒤에. 오 세상에, 엄청 많으시네요. 와우. 지금 오 세상에, 오, 보여요 저 뒤에 보입니다. 아, 네. 지금 조명 감독님께서 네. 조명을 좀 낮춰주셔서 저 뒤에까지 다 계시는 거예요. 와, 저기 뒤에 핸드폰 후레쉬 켜주신 분들 오. 보입니다. 이 공연 정말 엄청난 공연. 맞습니다. 네. 성공한 공연 같습니다. 예? 네? 예? 네, 해봤습니다. 성공한 공연. 네. 그럼요. 너무 성공적이죠. 네. 일단 장미축제 네. 때문에 많은 분들이 아름다운 장미를 네. 좀 보셨을 텐데, 이렇게 좀 코로나가 조금 이제 네. 엔데믹처럼 네, 이제 이렇게 갇혀 상황이 있게, 되면서 네. 많은 분들께서 축제를 좀 즐기시고 맞습니다. 하시는 모습이 참 너무 좋고, 네. 저희도 이렇게 여러분들과 같이 호흡할 수 있어서 너무너무 좋습니다. 네. 그렇다면 일단 네. 첫 곡을 들려드렸고, 네. 인사말도 드리고 했으니 네. 두 번째 노래를 들려드려야 할 것 같아요. 맞습니다. 여러분들이 이렇게 또 축제에 나오셨으니까 네. 여러분들이 정말 온전히 다 즐기셔야 엔돌핀도 들고 더 에너지도 솟는다고 생각합니다. 네. 예, 그러니까 다음 노래 뭐 하실 거냐고 제가 이제 여쭤봤어요. 네. 네. 그래요. 네. 다음. 지금 백가씨 빨리 아, 네. 안녕하세요. 크로테 백가입니다. 네. 아니 저기 네. 인사는 아까 했잖아요. 아, 네. 저희 다음 곡은요. 네. 여러분들이 너무 좋아하시는 그 곡입니다. 바로 크로테 만남. 역시 역시 만남이 그렇습니다. 여러분들 좋아하세요. 다 좋아하시죠? 시작. 깜짝이야, 너무 좋아하셔. 네, 너무 좋아요. 진짜. 한 번도 안 부르셨어요. 아니야, 너무 좋아서 그래. 네. 우리가 너무 좋으면 네. 소리가 안 나올 수 있어. 그렇죠. 시드 씨가 조금만 불러주세요. 이렇게 많으신데. 네, 저는 한 분이라도 하실 줄 알았어요. 네. 제가 살짝 해볼게요. 문자를 헷갈릴 수 있어요. 흘러 함께 하는 거예요? 시간 속에 아줌마 함께 묻혀지네도. 자, 얼굴만 대. 얼굴까지. 좋아요. 저 뒤에까지다. 이대로 할 수만 있다면. 와. 네. 이렇게 하시는데. 그렇죠. 네. 그리고 뒤에 가사가 아까 나오더라고요. 네. 그냥 노래방 같다 생각하시고 저희 보지 마시고 가사 보면서 따라 부르시면 됩니다. 노래 부르시면 되는데요. 네. 이 노래 부르고 네. 말씀 계속 이 나눠주세요. 노래 하면서 네. 뭔가 좀 같이 부르면서 후레쉬를 좀 들고 하면 되게 이쁠 것 같지 않아요? 그래. 자, 여러분. 너무 이쁠 것 같아요. 제가 이거는 뭐 네. 사담과 비슷한 얘기지만 네. 김종민 씨가 관객분들께 무언가를 부탁하는 사람이 아니에요. 네. 근데 지금 저 끝에 계신 너무 분들까지 많으셔가지고. 소통을 하고 싶은 마음에 네. 휴대폰을 가지고 계신 분들은 플래시를 좀 들어주시면 어떨까라는 와. 의견을 김종민 씨가 내주셨고, 와. 이거 너무 예쁘잖아요, 이거요. 감사합니다. 와, 진짜 예쁘다. 와, 축제에 뭔가 야, 저 뒤에 나와요, 텔레비에. 텔레비요? 뒤에 화면에. 네. 네. 축제. 와! 너무 이쁩니다. 네. 우리 조명 감독님이 또 센스 센스 있게 있으시네. 들려주셨어요. 네. 자, 여러분 준비되셨나요? 자, 그러면 만남 가보도록 네. 하겠습니다. 음악 주세요. 자, 만남. 잠깐만요. 비공이 먼저 네, 나오면 안 됩니다. 네. 만남 주십시오. 네. 자, 여러분 함께 즐겁게. 자, 좋습니다. 자, 모니터에 에너지 올려주세요. 자, 준비, 박수. 1, 2, 3, go! Ho, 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 ho. Oh, yeah. Clap your hands, everybody. Everybody, clap your hands. 자, 저기, 1, 2, 3, go! 지난 일들 모두 잊어버려요. 원치 않던 만남으로 가득했던 그런 날들 우리 이제 지금은
않던 만남으로 가득했던 그런 날을 우리 이제 지금은 같이 노래 불러요 이렇게 그리던 당신과 만난 날 이 노래가 예? 노래하다가 사례가 걸려가지고 목에 죄송해요. 아, 사례가 걸린 거군요. 네, 그래. 저도 이 노래가 진짜 제가 하는 부분이 많다 보니까 목이 살짝 쉬었습니다. 예? 만나마다가 몸이 계셨군요. 네. 여러분, 네. 조금 추우세요? 쌀쌀해. 아, 내니오는 추우신 분들도 계십니다. 아, 네, 맞아요. 이게 또 네. 강가 옆이라 네. 강바람이 시원합니다. 이게. 당은 강은 아니고 이제 천바람이. 예. 강바람, 네, 강바람이에요. 강바람이 그래요. 시원합니다. 네. 그 앞에 네. 그 이제 노래자랑 나오신 분들 네. 노래를 네. 저희가 진짜 많이 들었어요. 맞습니다. 일찍 도착해서 예. 세상에 실력들이 정말 깜짝 어마어마해요. 놀랐어요. 16팀? 네. 16팀 맞아요? MC님? 16팀? 네, 얼마 떨리시다. 네. 왜냐면 저희 무대 끝나면 예, 지금 점수 매기고 있거든요. 네, 이제 심사위원분들 앞에 계시고 네. 이제 막 이거 해가지고 상 받고 하시는 거잖아요. 아 진짜로 너무너무 무대하시느라고 네. 고생 네. 많이 하셨고 저도 이제 가요제를 많이 했죠. 네. 하면서 이제 맞아요. 가수가 된 진짜 입장이라 네. 무대에 올라왔을 때 얼마나 떨릴지를 알아서 네. 그럼에도 불구하고 맞습니다. 진짜 차분하게 다들 잘하시더라고요. 네, 맞습니다. 오늘 무대에 올라오신 분들 모든 분들 다 네. 응원하고요. 네. 좋은 결과 있으셨으면 좋겠고 네. 혹여 좋은 결과가 없더라도 저희는 진짜 차 안에서 모든 분들의 네. 무대에 다 박수를 보내드렸거든요. 이 무대가 여러분들께서 꿈꾸시는 모든 일의 시작이 되셨어요. 네, 맞습니다. 네, 그런 바람을 좋은 말씀. 네, 좋습니다. 네, 감사합니다. 네. 정말 좋은 말씀이십니다. 네, 정말 말씀을 너무 잘하세요, 신지 씨가. 실시 많이 잘하지요? 네. 저희가 그래서 저랑 종민이 형이 특별히 말 안 해도 신지 씨가 다 해주시니까. 감사합니다. 네. 자, 그러면 이제 마지막 곡 한 곡을 남겨놓고 네. 있는데 이제 저희 끝인사를 해야 돼요. 네, 맞습니다. 이 마지막 하기 전에 저희 활동 계획을 좀 말씀을 좀 드리고 싶어서 네, 맞습니다. 네. 웬일이에요? 왜요? 오늘 많은 걸 하시네요. 네. 리더라서 그렇군요. 리더입니다. 하여튼 그러면 편하게. 제가 리더인데 예. 저희가 이제 7월달에 이제 음반이 이제 나옵니다. 맞습니다. 오랜만에 이제 콘서트 음반 또 1년 만에 나오는 거죠. 그래서 네, 1년 만에 좀 맞습니다. 또 이제 댄스곡 신나는 곡으로 한번 또 여러분들하고 함께 하려고 나올 것이고 네. 그리고 10월달에 뭐 할 거죠? 그 전에 저희가 8월 달에 미국에서 콘서트를 내요. 미국에서 저희를 초청해 주셔갖고 초청해주셔가지고, 예. 그거 끝나고 이제 돌아와서 10월부터 한국 전국 투어로 네. 콘서트 지금 예정 중인데 여러분들 이대로 그대로 오셨으면 좋겠습니다. 네. 저 뒤에까지 다 해가지고. 그러면은 네. 자리가 모자랄 텐데요. 저희가 어차피 그렇게 큰 데서 하질 않아가지고. 네, 예. 일단 빠른 클릭 부탁드립니다. 저희가 뭐 무대에서 네. 이렇게 저희 활동 계획을 직접 전할 수 있는 기회가 네. 공연밖에 없어서 맞아요. 혹시라도 이제 오늘 너무 짧게 나는 코요태를 봤어 하시는 분들은 이제 저희 앨범 나오고 이러면 관심 가져주시고 네. 혹시라도 길게 저희랑 보고 싶으신 분들은 네. 콘서트도 한 번씩 놀러 네. 오시면 네. 어떨까 하는 마음에 안내를 좀 드렸고요. 저희 멤버들이 원래 이런 걸 잘 안내를 안 하는 친구들인데 이제 나이가 들수록 점점 뻔뻔해지는 것 같기도 합니다. 여러분들이 좀 네. 이해를 해주시고 함께 하는 거죠. 저희는 이제 마지막 곡 불러드리고 인사 드릴 거예요. 네. 아쉬우세요?
자, 여러분이 아쉬우시다면 저희가 이 마지막 곡이 아닙니다. 저기요. 알겠습니다. 그렇다면 저희 끝나고 들어갈 때 그 두 글자 아시죠? 네, 그거를 외쳐주시면 될 것 같아요. 저기 네, 네. 그 데리고 하네요. 매일 똑같은 말 하면 조금 그렇지 않아요? 아, 그냥 뭐 뻔뻔해져야죠. 네. 좀 다르게 해요. 아, 네. 저희 사실은 한 곡 더 있는데 이번 곡 마지막 곡이라고 말하고 그냥 할게요, 여러분. 이렇게 하면 되나? 제가 정리하겠습니다. 예, 정리가 필요합니다. 저희가 이제 원래 네 곡을 준비를 했는데 네. 세 곡이 마지막 곡이라고 이제 여러분들한테 네. 말씀드리면서 네. 이제 저희가 들어가는 퍼포먼스를 하면 여러분들이 막 앵콜을 외쳐주시고 그 소리를 막 아니, 저희가 맞습니다. 앵콜이 나올 줄 몰랐어요 막 이런 거를 이거예요, 이거. 네, 네. 해보고 싶어가지고 네, 이제 한 맞습니다. 건데 네. 고날 조금 다르게 하고 싶은데 이제 백가 씨는 거의 대본처럼 네. 뭐 이게 습관이라는 게 네. 위험하더라고요. 그 오늘 같은 분위기에서는 네. 그냥 이렇게 네. 툭 터놓고 가는 게 좋은 것 같습니다. 맞습니다. 그래서 저희가 마지막 곡이라고는 하지만 네. 마지막이라고 하면서 들어가면 여러분들이 앵콜을 외쳐주시면 저희가 못 이기는 척하면서 다시 나올 맞아요. 거예요. 이겁니다. 네. 준비되셨나요? 준비되셨나요? 자, 근데 잠깐만 할 게 있어요. 저희 그렇죠. 해야 돼요. 네. 저희 그 빌몸이란 마지막 곡인데 저희가 무대에서 나나나나 쏴! 여러분이 쏴를 외쳐주시는 거예요. 근데 그 총을 만들어 볼게요. 네, 다 총을 같이 저 만들고 뒷분까지 다. 하늘을 향해서 쏴! 쏴! 이것만 하시면 됩니다. 저기 저 뒤에 계신 분들은 괜찮으시면 프레시를 한번 켜주셔서 쏴! 하늘을 하늘에 향해서. 쏴주시면 되게 아름다울 것 같습니다. 오늘 후레쉬에 집착하죠. 뒤에 아니 저분들 벡터리도 중요한데. 그래도 조금 어차피 한 2%밖에 안 될 것 같아서 한 분이면 네, 한번 해주세요. 네, 자 좋습니다. 조명 감독님 죄송해요. 저희 때문에 오늘 조명을 몇 번 껐다 하시는 거예요. 부탁드리겠습니다. 너무 감사드립니다. 네. 자 그러면 공식적으로 마지막 곡이니까 네. 인사는 해야죠. 여러분들 이렇게 또 만나뵈가지고 장미축제 정말 번창하시고 내년에도 또 만날 수 있는 기회가 있었으면 좋겠습니다. 여러분들 늘 행복하시고 건강하세요. 네, 정말 오늘 너무 즐거운 시간이었고요. 그 저희가 10월달에 저희 그만해. 거기가 그만해. 저희 10월달에 뭐 한다고 했죠? 다 알고 계시잖아요. 저희 초대해 주셔서 감사하고 내년 장미 축제가 또 하면은 저희 또 불러주시면 또 오겠습니다. 감사합니다. 저희 코에테가 이제 데뷔한 지 올해가 25주년 됐어요. 꽤나 오랜 시간 동안 25년. 여러분들의 사랑을 받으면서 무대에서 이렇게 서 있는데 매번 공연을 할 때마다 그때그때 분위기가 조금 다르잖아요. 맞아요. 네. 그때그때 이제 뭐 저도 마찬가지지만 우리 멤버들의 말 실력의 컨디션이 조금 달라요. 근데 오늘은 조금 엉망이었다 제가 인정을 하면서 네. 하지만 여러분들께서 그럼에도 불구하고 그렇게. 너무 좋아해 주셔서 네. 감사하게 무대하고 돌아가는 것 같고요. 서울에서 가장 아름다운 장미축제는 네. 바로 이곳 아니겠습니까? 맞습니다. 맞습니다. 네. 내년에도 네. 혹시라도 기회가 된다면 제가 멤버들 이제 컨디션을 잘 조절을 해서 그때는 아주 유려한 언변으로 네. 여러분들께 이야기를 나눌 수 있게 알겠습니다. 준비를 해보도록 하겠고요. 공식적으로 마지막 곡 비몽 불러드리고 저희는 인사드리겠습니다. 여러분 함께 해주셔서 너무 감사드리고요. 늘 행복하시고 건강하세요. 자, 다 같이 준비됐나요? Come on, every time, one more time. 자, 좀만 더 준비. 1, 2, 3, go. 나, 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 저, 나, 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 자, 다 같이. 나,
이건 꿈일 거야 분명 아닐 거야 아무리 위험해 봐도 전포시 너의 주먹 난 다시 움직고 싶지 안 들려요. 아 뭐라고요? 야, 오, 어떻게 꼬리 너무 좋으십니다. 네, 불러주셔서 감사합니다. 자, 네. 근데 네. 이게 분명히 여러분들이랑 저희가 합을 맞췄음에도 불구하고 네. 솔직히 조금 떨려요. 앵콜 안 나올까봐 긴장했는데 네, 아, 다행히 나왔습니다. 앵콜이 예. 나와가지고 네. 이 노래를 부르고 갈 수 있게 됐네요. 맞습니다. 아, 혹시 좋습니다. 뭐 안 하셨더라도 저희는 했을 겁니다. 네, 오늘 네 곡을 계약하고 와서 무조건 해야 되니까. 네. 네, 너 오늘 조금 조용히 해요. 네, 알겠습니다. 자, 여러분, 코요태 노래 중에 못 들은 노래 있죠? 뭐 못 들으셨죠? 무슨 점? 순지영 맞습니다. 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 그 노래가 하나만 정말- 썼죠. 하나만 썼죠. 아, 근데 저희가 이게 마지막 곡이 순정인데 이게 굉장히 신나는 곡인데 어떻게 여러분 앉아서 즐기실까요? 아니면 일어나서 즐기실까요? 한 일어나 번만 볼까요? 잠깐 제자리에서만 일어날까요? 네, 일어나 볼까요? 좋습니다. 자, 대신 계속 앉아 계셨어서 여러분, 네. 대신 저희가 처음에도 말씀드렸고 네. 저희 MC 분도 계속 이제 진행하시면서 네, 네, 여러분들께 말씀드렸어요. 네, 여러분. 이 노래 굉장히 신나지만 제자리에서 충분히 즐기실 수 즐길 수 있어요. 저희가 또 언제 저희랑 여러분이 이렇게 한 노래로 그렇죠. 한 공간에서 네. 한 시간에 그렇죠. 즐겨보겠습니까, 여러분? 맞습니다. 옆 사람 눈치 보지 마시고 네. 네. 신나게 마지막 곡 즐겨주셨으면 좋겠습니다. 준비됐나요? 후, 좋습니다. 자, 그럼 순정 불러드리고 인사드립니다. 감사합니다. 자, One, two, one.
네,